హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మన వంటగది. ఈరోజు మనం అరటికాయతో బజ్జీలు ఎలా చేయాలో నేర్చుకుందామండి. సూపర్ ఈవినింగ్ స్నాక్, చాలా టేస్టీగా, చాలా ఫాస్ట్గా కూడా అయిపోతుంది. మనం స్పెషల్గా ఏమీ ఐటమ్స్ కొనుక్కోక్కర్లేదు. ఇంట్లో మనకి ఉన్న ఐటమ్స్తోనే మనం బజ్జీలు ఎలా చేసుకోవాలో నేర్చుకుందామండి. పిల్లలైనా పెద్దలైనా అందరూ కూర్చొని హ్యాపీగా ఈవినింగ్ తినే మంచి స్నాక్ అండి ఇది. టీతో పాటు కూడా అలాగా మనం ఈ బజ్జీలు చేసుకొని తింటే సూపర్గా ఉంటుంది. ఈ బజ్జీ చేయడానికి ముందుగా మనం అరటికాయలు ఇలా శుభ్రంగా కడిగేసి పెట్టుకోవాలండి. పచ్చిగా గ్రీన్ కలర్లో ఉండేవి మనం ఎంచి తెచ్చుకోవాలండి. పంటిపై ఎల్లో కలర్ ఉండవి మనకి బజ్జీలకి పనికిరావు. గ్రీన్గా హెల్దీగా పచ్చిగా ఉండాలన్నమాట. వీటిని మనం శుభ్రంగా చెక్కేసుకొని వీటికి స్టార్చ్ చాలా ఫాస్ట్గా రిలీజ్ అయిపోతుందండి. గార కట్టేస్తుంటుంది, వెంటనే నల్లగా మారిపోతుంటాయి. ఇది ఫ్రూట్ కదా యాక్చువల్లీ, అందుకే దాన్ని మనం వాటర్లో వేసుకొని కాస్త కల్లుప్పు కూడా వేసుకోవాలండి. వేసి కలిపేసుకోవాలి వాటర్లో. అప్పుడు మనకి అరటికాయలు తెల్లగా ఉంటాయి అన్నమాట. నల్లగా మారిపోకుండా నీట్గా వైట్గానే ఉంటాయి అరటికాయలు. ఇప్పుడు మనం వీటిని పొడవుగా కోసేసుకోవాలండి. ముక్కలు పొడవుగా కోసి ఆ ముక్కల్ని కూడా మనం ఈ సాల్ట్ వాటర్లోనే వేసేయాలి. చూడండి, నేను ఒక అరటికాయని కోసి చూపిస్తున్నాను. ఇదిగోండి, ఈ విధంగా మనం పొడవుగా బజ్జీల కోసం కోసుకొని వీటిని కూడా మనం సాల్ట్ వేసుకున్న వాటర్ ఉంది కదండి, దాంట్లోని వేసేసుకోవాలి. అలా వేసేసి ఉంచడం వల్ల మనకి కోసిన తర్వాత ముక్కలు స్టార్చ్ పట్టేసి నల్లగా అవ్వకుండా ఫ్రెష్గా ఉంటాయండి అరటికాయలు. తర్వాత మనం శనగపిండి మిక్సింగ్ బౌల్లో వేసుకోవాలి. ఆల్రెడీ ఒక కప్పు వేసేసాను. ఇది 2వ కప్పు శనగపిండి కూడా వేసుకుంటున్నాను. ఇదిగోండి, 2వ కప్పు వేసేసిన తర్వాత ఇప్పుడు ఇదే కప్తో మనం బియ్యం పిండి కూడా వేసుకోవాలి. కాకపోతే బియ్యం పిండి ఓన్లీ హాఫ్ కప్ వేసుకోవాలండి. మనం శనగపిండి వేసినప్పుడు ఫుల్ కప్స్ వేసాం కదా, 2 ఫుల్ కప్స్ వేసాను. కానీ బియ్యం పిండి మాత్రం హాఫ్ కప్పే వేసుకోవాలి. అంతా అయితే సరిపోతుందండి. క్రిస్పీగా చాలా బాగా వస్తాయి. ఆ తర్వాత 1 స్పూన్ మనం టేస్ట్ కోసం పసుపు వేసుకోవాలండి. అలాగే ఉప్పు వేసుకోవాలి. మనకి రుచికి సరిపడా ఉప్పు కూడా వేసుకోవాలి. నేనైతే 1.5 స్పూన్ వేసుకున్నాను. మీ రుచికి తగ్గ మీరు ఎక్కువ తక్కువ చేసుకోండి. అలాగే కారం 1 ఫుల్ స్పూన్ పడుతుందండి. బజ్జీలు కదా, కారంగా ఉంటేనే బాగుంటుంది. అలాగే వంట సోడా 1 స్పూను వేసుకోవాలండి. బాగా పొంగుతాయి, చాలా బాగా వస్తాయి బజ్జీలు. తర్వాత 1 స్పూన్ మనం ధనియాల పొడి, అలాగే 1 ఫుల్ స్పూను గరం మసాలా కూడా వేసుకోవాలి. చాలా బాగుంటుందండి. గరం మసాలా లేదా చాట్ మసాలా అయినా కూడా దీనికి బాగానే సెట్ అయిపోతుంది. ఆ తర్వాత కస్తూరి మెంతాకు, దీన్ని మనం చక్కగా నలిపేసుకోవాలండి. అరచేతిలో పెట్టుకొని నలిపేసుకున్నా పర్వాలేదు, లేదా ఈ విధంగా మనం చేయితోనైనా మనం ప్రెస్ చేసుకుంటా ఇలాగా నలిపేసుకుంటే అది కొద్దిగా చిన్న చిన్న ముక్కలుగా అయిపోతుంది. పెద్దగా ఉంటుంది కదా, అవంతా ఈవెన్గా మనకి పౌడర్ లాగా వచ్చేస్తుంది. ఇప్పుడు ఇది కూడా మెంతాకు కూడా నేను వేసేసుకున్నానండి. మనకు కావాల్సినంత వేసుకోవచ్చు. తర్వాత 1 ఫుల్ స్పూను వాము కూడా వేసుకోవచ్చండి. ఇది ఆప్షనల్. మీకు నచ్చితే వాము ఇష్టపడే వాళ్ళు వేసుకోండి. లేదు చిన్నపిల్లలు తినరు, లేదా మాకు నచ్చదు అంటే మీరు స్కిప్ చేసేయండి, ఏం పర్వాలేదు. వాము మాత్రం ఆప్షనల్ అనమాట, ఎక్స్ట్రా టేస్ట్ కోసం. ఇప్పుడు మనం చక్కగా వాటర్ వేసుకొని కలుపుకోవాలండి. బజ్జీల కోసం మనం ఏ విధంగా కలుపుకోవాలి అలాగా. ఫస్ట్ 1 గ్లాస్ వేసి కలిపానండి. చూడండి, చిక్కగా వచ్చింది. దీన్ని మళ్ళీ ఇంకో గ్లాస్ నీరు వేసుకొని మళ్ళీ కలుపుకోవాలి. ఒకేసారి నీరంతా వేసుకొని కలిపేయకూడదండి. కొద్దిగా కొద్దిగా మనం వాటర్ వేసుకుంటుండు. ఇలాగా మనకి బజ్జీలకి ఏ విధంగా కావాలి, దోశలకి మనం చేస్తాం కదండి, ఆల్మోస్ట్ అలాగే బజ్జీలకు కూడా కొంచెం దాని మీద చిక్కగా ఉంటే సరిపోతుందండి. ఇదిగోండి, నేను కలిపేసుకున్నాను. చక్కగా ఇంగ్రీడియంట్స్ అన్నీ సూపర్గా మిక్స్ అయిపోయాయండి. చాలా మంచి బజ్జీ పేస్ట్ తయారైందనమాట. ఇప్పుడు మనం ఈ పేస్ట్ని ఒక 10 మినిట్స్ వరకు మ్యారినేట్ చేయాలండి. పక్కన పెట్టేసుకొని మూత పెట్టి వదిలేయాలి. ఈలోపు మనం ఉల్లిపాయ, పచ్చిమిరపకాయ, కరివేపాకు ఇవన్నీ కొద్దిగా మనం కట్ చేసి పెట్టుకోవాలండి. లాస్ట్లో బజ్జీలకి మనం స్టఫింగ్ చేసుకోవడానికి. అలాగే కొద్దిగా కొత్తిమీర కూడా తీసుకొని, ఆకులే తీసుకుంటామండి, కాడలు లేకుండా. చక్కగా ఆకులైతే చాలా బాగుంటుంది. ఇప్పుడు ఉల్లిపాయలు చిన్న ముక్కలు కోసేసాను చూడండి. అంతైతే అంత చిన్న ముక్కలు కోసి, అలాగే పచ్చిమిరపకాయలు కూడా చిన్న చిన్న ముక్కలు కోసి వేసుకోండి. వేసుకున్న తర్వాత కొద్దిగా మనం ఇందులో సాల్ట్ వేసుకోవాలండి. 1/2 స్పూన్ వేస్తే సరిపోతుందండి. అలాగే మనం బజ్జీ పేస్ట్లో ఆల్రెడీ సాల్ట్ అన్నీ వేసుకున్నాము. బజ్జీలను కూడా సాల్ట్ వాటర్లో నానబెట్టాం కాబట్టి ఇప్పుడు ఈ స్టఫింగ్లో మనకి తక్కువ సాల్ట్ వేస్తే సరిపోతుంది. ఇలా కలిపేసి మనం దీనిని పక్కన పెట్టేసుకోవాలి.
తర్వాత మనం కొత్తిమీర కూడా కట్ చేసి పెట్టుకున్నాం కదా, దాన్ని మనం ఇలాగా బజ్జీ పేస్ట్లో వేసేసుకొని కలుపుకోవాలండి. పేస్ట్లో వేసేస్తే చాలా బాగా వస్తాయండి బజ్జీలు టేస్టీగా. కొత్తిమీర కూడా అలాగే మనం కరివేపాకులాగే చిన్న చిన్న ముక్కలు కోసుకొని వేసుకోవాలండి. కరివేపాకు కూడా ఫుల్ వేయకుండా చిన్న ముక్కలే కోసి శుభ్రంగా కడిగేసుకొని ఇవన్నీ మనం వేసుకొని ఇప్పుడు ఇది కూడా మిక్స్ చేసేసుకోవాలండి మనకి బజ్జీ పేస్ట్లోని. చక్కగా తయారైపోతుందన్నమాట. ఇది మంచి స్మెల్ వస్తుంది, మంచి టేస్ట్ కూడా చాలా బాగా వస్తుందండి. ఈ కరివేపాకు కొత్తిమీర ఆకుకూరలు కదండి, మన పిల్లలు ఒకవేళ తినకపోయినా బజ్జీలో ఆటోమేటిక్గా తెలియకుండా తినేస్తారనమాట ఇలా చేస్తే. ఇది ఒక టిప్ లాగా అనమాట మనకి. డైరెక్ట్గా మనం తీసి బయట పడేయడానికి వీలు లేకుండా ఇలా చేయడం వల్ల తినేస్తారు బజ్జీతో పాటు. తర్వాత మనం స్టవ్ వెలిగించి ఒక బౌల్ పెట్టుకొని కొద్దిగా వేరుశనగ పల్లీలు కూడా వేపేసుకుందామండి. స్టఫింగ్కి చాలా బాగుంటుందన్నమాట లాస్ట్లోని బజ్జీలోకి. ఇవి మనం గోరగా వేయించుకోవాలండి. చక్కగా బ్రౌన్ కలర్, గోల్డెన్ బ్రౌన్ కలర్లో వచ్చేసి మంచి స్మెల్, తినటానికి కూడా మనం తొక్క 2 వేళ్ళతోని మనం తొక్క వలిస్తే ఊడిపోయి చక్కగా వేగిపోయినట్టు ఉండాలన్నమాట. అలాగా బ్రౌన్ కలర్ వచ్చేసింది, ఇదిగోండి వేగిపోయింది చూసారా. ఈ విధంగా వేగేస్తే మనకి సరిపోతుంది. ఇది మనం ఆయిల్ ఏం వేయక్కర్లేదండి, ప్లెయిన్గా ప్యాన్ మీదే డైరెక్ట్గా హీట్ చేసుకొని వేపేసుకోవచ్చు. సిమ్లో కానీ మీడియం ఫ్లేమ్లో వేపాలి, హైలో వేపకూడదండి. ఇప్పుడు వేగిసిన పల్లీలని మనం ఒక బౌల్లోకి తీసుకొని పక్కన పెట్టుకోవాలి. స్టఫింగ్ కోసం ఆనియన్స్ ఇవి మనం పెట్టుకున్నాం కదా, ఆనియన్, చిల్లీ, సాల్ట్ కలిపిన మిక్స్తో పాటు పల్లీలు కూడా పెట్టుకోవాలి. ఇవి రెండు కలిపేయకూడదండి, రెండు పక్క పక్కనే పెట్టుకొని రెడీ చేసుకొని ఉంచాలన్నమాట. లాస్ట్లో స్టఫింగ్కి ఇది మనం యూస్ చేస్తాము. ఇప్పుడు మనం బజ్జీలు చేయడానికి ఆల్రెడీ మనకి పిండి మ్యారినేట్ అయిపోయింది. ఆయిల్ వేసుకొని హీట్ చేసుకోవాలండి. స్టవ్ వెలిగించి మనం మీడియం ఫ్లేము పెట్టుకొని బజ్జీలు వేపుకుంటే చాలా బాగా వస్తాయి. ఇదిగోండి ఇప్పుడు వాటర్లో మనం అరటికాయలు వేసి ఉంచాం కదా, సాల్ట్ వేసి, అవి చూడండి తెల్లగానే నీట్గా ఉన్నాయి. సాల్ట్ వాటర్లో వేస్తే ఇదే అనమాట మనకి చక్కగా అది జిగురులో అంటుకోకుండా కూడా బాగా ఉంటాయి. ఇప్పుడు వీటితోని మనం ఆల్రెడీ మ్యారినేట్ చేసుకున్న బజ్జీ పేస్ట్ ఉంది కదండి, వాటిలో వేసి మునిగించేలాగా మనం దాంట్లోని డిప్ చేసుకోవాలండి. డిప్ చేసుకొని చేయితో మనం ఒక్కొక్కటి తీసుకొని ఆయిల్లో వేసి వేగించుకోవాలి. ఈ అరటికాయకి మొత్తం బజ్జీ పేస్ట్ పట్టేయాలన్నమాట. ఇదిగోండి ఇలాగా చేయితో మనం డిప్ చేసుకుంటూ అటు ఇటు తిప్పుకుంటూ ఉంటే చక్కగా పట్టేస్తుంది మనకి అరటికాయకి బజ్జీ పేస్ట్ అంతాను. చాలా చాలా టేస్ట్గా వచ్చేస్తుంది బజ్జీలు. ఇప్పుడు నేను వేసి చూపిస్తాను. వేస్తున్నప్పుడు మనం అటు ఇటు ఇలాగా కదుపుకుంటూ వేసుకుంటే సింపుల్గా మనం బజ్జీ వేసేయగలుగుతాము. చూడండి ఇదిగోండి తీసుకున్నాను. ఇప్పుడు ఒక్కొక్కటి మనం ఆయిల్లో వేసేసుకోవాలి. చక్కగా మరిగిస్తుందండి ఆయిల్ మనకి. ఇప్పుడు ఒక్కొక్కటిగా బజ్జీలన్నీ వేసేసుకోవాలి. మనకి ఒక్క ట్రిప్లో పాన్కి చక్కగా 4 కానీ 3 కానీ సెట్ అవుతాయి. పెద్దవి అయితే 3 వేగుతాయి, లేదా 4 వరకు మనం ఒక ట్రిప్లో వేసుకోవచ్చు అనమాట. అంతకు మించి వేస్తే అంటుకుపోతాయి. అందుకే మనం ఫ్రీగా ఒక్కొక్క దానికి గ్యాప్ ఉండేలాగా వేసుకోవాలండి. ఒకేసారి మరీ ఎక్కువ వేసుకోకూడదు. ఇదిగోండి నేను 4 వేసాను. పాన్కి కరెక్ట్గా 4 సెట్ అయిపోతాయి అన్నమాట. అలాగా మనం గ్యాప్ ఉంటూ చక్కగా వేగేలాగా, వాటికి ఫ్రీగా వేగేలాగా చేసేలాగా కూడా మనం వేసుకుంటూ వేపుకోవాలన్నమాట. ఇవన్నీ మనకి బ్రౌన్ కలర్లో వచ్చేయాలన్నమాట. చక్కటి బంగారం రంగులో మనకి కనిపిస్తాయండి. స్మెల్ కూడా మనకి వేగేసినట్టు తెలిసిపోతుంది. చూడండి ఈ కలర్లో మనకి వచ్చేస్తే మనం బజ్జీ తీసేసుకోవచ్చు. మరీ మాడిపోకుండా మనం ఈ విధంగానే బ్రౌన్ కలర్ రాగానే ఎంచుకుంటూ మనం తీసేయాలండి. ఇదిగోండి బజ్జీలన్నీ చక్కగా వేగేసాయి. ఇలాగే మిగతా సెట్ కూడా మనం ఒక్కొక్క ట్రిప్ వేసుకుంటూ బజ్జీలన్నిటిని కూడా వేపుకోవాలి. ఈ వేగుతున్నప్పుడు మనకి అక్కడక్కడ ఇలాగా చిన్న చిన్నవి పడిపోతూ ఉంటాయండి, బూందీలాగా. వాటిని మనం ఎప్పటికప్పుడు తీసేసుకుంటూ ఉండాలండి, లేకపోతే మనం నెక్స్ట్ ట్రిప్కి అవి నల్లగా మాడిపోతుంటాయి. ఇలా మొత్తం బజ్జీలన్నీ చేసేసుకోవాలి. చూడండి నా బజ్జీలు చేయడం మొత్తం అయిపోయింది. బజ్జీలు రెడీ అయిపోయి చక్కగా మధ్యలో కొన్ని అంటికాయల్ని 2 ముక్కలుగా చేసి ఇలా చిన్న బజ్జీలు కూడా మనం చేసేసుకోవచ్చు. అంటే హాఫ్ సైజు బజ్జీలు వస్తాయి చిన్నగా, అవి కూడా బాగానే ఉంటాయి తినటానికి. ఇప్పుడు బజ్జీలో స్టఫింగ్ చేసేద్దాం. ముందుగా మనం ఉల్లిపాయలు అవి రెడీ చేసుకున్నాం కదా, దాంట్లోకి మనం కొద్దిగా హాఫ్ నిమ్మకాయ పిండుకోవాలి. ఆనియన్, సాల్ట్, పచ్చిమిర్చి వేసాం మనం ఇందులో. దీంట్లో మనం ఇప్పుడు హాఫ్ నిమ్మకాయ కూడా చక్కగా పిండేసుకుంటే భలే టేస్టీగా ఉంటాయండి. ఉల్లిపాయలు చాలా అంటే చాలా టేస్టీగా ఉంటాయి. ఒకసారి చేసి చూడండి, మీరు ప్రతిరోజు చేసుకొని తినాలనుకుంటారు, అంత బాగుంటాయండి ఈ బజ్జీలు. ఇదిగోండి ఆనియన్కి చక్కగా నిమ్మకాయ కూడా పట్టించేసాను. ఇప్పుడు మనం బజ్జీలు
ముందుగా వేపేసాం కదండి, వాటిని ఇలా మధ్యకి కట్ చేసుకోవాలి. ఈ విధంగా మనం పొడవుగా చీరేసుకుంటే మధ్యలోకి మన స్టఫింగ్కి చక్కగా బజ్జీ రెడీ అయిపోతుంది అనమాట. ఈ బజ్జీని మనం ప్లెయిన్గానే తినేయచ్చు, కానీ ఇలా స్టఫింగ్ చేసుకుంటే ఇంకా టేస్టీగా ఉంటుంది. ఇప్పుడు నేను ఉల్లిపాయలు పెట్టేశానండి. ఉల్లిపాయ నిమ్మకాయ పిండేశాను కదా, అలాగే వేరుశనగలు కూడా దీని మీద నేను సెట్ చేసేస్తాను. ఇదిగోండి, ముందుగా మనం వేపేసి పెట్టుకున్నాం కదా, ఆ పల్లీలు కూడా చక్కగా దీని మీద పెట్టేసుకోవాలి. మనకి ఎన్ని కావాలంటే అన్ని పల్లీలు పెట్టేసుకోవాలి. తొక్క వద్దనుకున్న వాళ్ళు తొక్క వలిచేసి పెట్టుకోండి. ఇలా తొక్కతో తింటే మనకి చాలా ఆరోగ్యం అండి. ఇదిగోండి పెట్టేశాను. ఇలాగా మనకి బజ్జీ రెడీ అయిపోయింది. ఇప్పుడు తినడానికి రెడీ అండి. సూపర్గా చాలా టేస్టీగా ఉంటాయండి ఈ బజ్జీలు. మనం ఇంట్లో ఉన్న ఐటమ్స్తోనే ఎంత బాగా చేసుకోవచ్చండి. బయట బండి వాళ్ళ అమ్ముతాడు కదా, మనకి అంతకన్నా చాలా టేస్ట్గా ఉంటాయి, చాలా ఆరోగ్యం అండి. మనం ఇందులో వామ్ అది కూడా వేసుకున్నాము. సో ఇవి చాలా బాగుంటాయి. అలాగే నేను మిగతా బజ్జీలన్నిటికీ కూడా స్టఫింగ్ చేస్తాను చూడండి. చిన్నవన్నాను కదా, వాటికి కూడా మనం స్టఫింగ్ చేసుకొని పెట్టుకోవచ్చు. పెద్దవి కూడా ఇలా స్టఫింగ్ చేసుకొని వీటిని చక్కగా ఈవినింగ్ స్నాక్గా పిల్లలు పెద్దవాళ్ళు అందరూ టీతో కానీ నార్మల్గానైనా సాయంత్రం ఏదో సరదా కోసం ఫ్యామిలీ అంతా టైంపాస్గా టీవీ చూసుకుంటూ సూపర్గా తినచ్చండి. చాలా బాగుంటుంది. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ ద వీడియో ఫ్రెండ్స్. ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్కి కూడా ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ. టేక్ కేర్. సీ యూ ఇన్ నెక్స్ట్ వీడియో. బాయ్.